ดี๋ยวไปเมามาหยังมา หรือแม้กระทั่งบางคนมาเนี่ย อย่างข่าววันเนี้ยใช่ไหม ข่าววันเนี้ย ท่านได้ดูข่าวไหม ที่ ผอ.เขตยิงยกครัวสี่ศพอะ เนี่ยว่า ก็มักจะใช้ความรุนแรงอย่างนี้แหละ จะด้วยเหตุผลความจำเป็นอะไรก็แล้วแต่ แต่ถ้ามันมีภูมิคุ้มกันเนี่ย มนุษย์จะไม่ใช้ความรุนแรงในการตัดสินนะ มักจะใช้เรื่องศาสนามาเป็นธงนำหน้า ศาสนามันเป็นเรื่องของการหื้ออภัยกา หรือแม้แต่เรื่องของหลายๆ เรื่องตี้มันคอยความอึด ความอด ความเสียสละ วิบากกรรม ใผทำได้ ใผทำจะใดได้จะนั้น มันก็จะเข้ามาเป็นตั๋วจ้วย และไม่ตัดสินปัญหาด้วยความรุนแรง อันนี้ก็อยากวิเคราะห์หื้อหมู่เฮาเนาะว่า ละอ่อนบ่าเดี่ยวเนี่ย ว่าจะเจอตุ๊เจ้ากา เจอหยังกา มันก็ประเมิน แต่ว่าอยู่กับหมู่เฮาอะ ซึ่งเป๋นคนครอบครัว หมู่เฮาต้องฮู้ ต้องชิงพื้นที่ บ่ใจ้ว่าปล่อยเขาเต๊อะ ต๋ามนี่เลย ต้องชิงพื้นที่ สังคมบำบัดเนี่ยจะได้พ่องอะ สังคมบำบัด ก็เวลามีงานหั้นงานนี่ เอา ไปกับพ่อลูก ไปกับพ่อ ไป แล้ววันนั้นละอ่อนพวกเนี่ย มันก็จะอยู่ด้วยสังคมบำบัด มีจิตอาสา ได้ไปเสิร์ฟน้ำกา หยังกา นี่ ลูกอยู่บ้านเน่อ เดี๋ยวป้อไป ลุยคนเดียว ไม่ได้ บทบาทสมมุตินี่ป้อก็ต้องเล็งให้เห็นผล นี่ก็เรียกสังคมบำบัดนะ ศาสนาบำบัดก็ไปละ ยิ่งถ้าใผเข้าใจ๋เรื่องประเด็นศาสนา แต่อย่าไปด่วน เพราะสิ่งเหล่านี้มันค่อยเป็นค่อยไป กว่าจะส่งต่อ อย่างด็อกเตอร์อาจองค์เนี่ย เปิ้นเก่งเรื่องนั่งสมาธิ เป๋นนักวิทยาศาสตร์เนาะ เปิ้นก็ตั้งโรงเรียนสัตยาสัยตี้ลพบุรีอะ นะ ก็เอาดีมาก่อนเก่ง เปิ้นก็ทุกชั่วโมงให้เด็กค่อยๆ นั่งสมาธิ 5 นาทีก่อนเรียน ก่อนนอนมาเล่านิทานสีขาวให้ลูกหลานฟังนะ แล้วละอ่อนนี่เป๋นคนดีแต๊ๆ เนี่ย เดี๋ยวฮับสายหน่อยเน่อ เจริญพร พระอาจารย์เจ้า ว่า สัญญาณดีเลย ฟังวิทยุกระจายหายๆ แย่ นี่โทรจากไหนก่อ เดี๋ยวก็เฝ้านิดได้เจ้า ฝนตกก่อ ตกก่อเจ้า เออ น่ะ มันสัญญาณบ่ค่อยดีเนาะ ฝนตก เจ้า เสียดาย กระจายหายๆ ฟังก็เหมือนกัน เออ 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 แล้วไปจัดมาเสียหมู่ตายเนี่ย เออ เสียดายเจ้า ได้ ได้ เจริญพร เจริญพร เจริญพรเน่อ เออ นั่น ยังเป่านั่น นั่น เอามา มา เดี๋ยวก่อนเน่อ เจริญพร ปิดวิทยุก่อน รายงานตัว ใครน่ะ ฮะ ร่องวัวแดง ยายพร ร่องวัวแดง สันก๋ำแปงเนาะ ฝนตกก่อปุ้น กา สัญญาณถ่ายทอดมันบ่ค่อยดี สุมาเต๊อะ เออ เออ แหละ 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 เออ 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 เป๋นหยัง เป๋นหยัง ฝืนฟังไปเน่อ เออ ก่ำลังเตสน์อยู่ แค่นี้ก่อนนะ เจริญพร เจริญพร เออ เออ นะ เนี่ย คนเฒ่า คนเฒ่า เดี๋ยว ร่องวัวแดงปุ้นนะ อยู่สันก๋ำแปง ยายพร เนี่ยก็เป๋นอันแก้เหงาคนเฒ่าจะดีน่ะ เนาะ เนี่ย เปิ้นก็ได้ฟังธรรมะ เน่อ ศรัทธาญาติโยม วันนี้ก็อาตมาภาพได้มาบรรยายหื้อพระเปิ้นตี้บวช ถวายเป๋นพระราชกุศล แล้วก็เฉลิมพระเกียรติในหลวงรัชกาลตี้ 10 นะ ในวาระวโรกาสตี้พระองค์มีพระชนมายุครบ 6 รอบ 72 พรรษา บวชตั้งแต่วันตี้ 14 เนาะ 14 นะ เถิงวันตี้ 3 20 วันเน่อ ศรัทธาญาติโยมเน่อ 70 กว่ารูปนะ ศรัทธาญาติโยมได้ยินแล้วก็มาเป๋นเจ้าภาพน้ำปานะได้เน่อ มาเป๋นเจ้าภาพน้ำปานะ มาเป๋นเจ้าภาพภัตตาหารตี้วัดพระแก้วนะ วัดพระแก้วดอนเต้าสุชาดารามนะ ถือว่าเป๋นบุญใหญ่เนาะ โอ้ มา พระตี้เปิ้นบวชนี่นะ หลายอำเภอเน่อ ศรัทธา 13 อำเภอก่อนะ 13 อำเภอ ใผมีหยังก็มาทำบุญเต๊อะนะ เป๋นพระปฏิบัติดีปฏิบัติชอบ นั่งสมาธิเต๊อะ วันนึ่งเป๋นภาคเจ๊าปฏิบัติหมดเนาะ เนาะ ภาคเจ๊าได้ปฏิบัติเน่อ ศรัทธาญาติโยมก็ช่วงนี้ก็ได้ติดต่อ มาติดต่อตี้หลวงป้อก็ได้ ตี้วัดพระแก้วดอนเต้า ใผมีน้ำปานะ น้ำอะหยังก็ได้มาสมทบได้นะ เถิงเพ่ เถิงต๋อนแลงๆ ประมาณทุ่มเกิ่งนะ ใผก๋างวันบ่สะดวกก็สักทุ่มเกิ่งก็มาถวายน้ำปานะได้เน่อ ศรัทธาญาติโยม อันนี้ก็ถือโอกาสวันนี้ได้มาบรรยายแล้วก็ได้มาพบปะมาหื้อก๋ำลังใจ๋พระนวกะนะ ก็มีทั้งข้าราชการ มีก๋ำนันผู้ใหญ่บ้าน มีปี้น้องท้องถิ่นนะ ศรัทธาญาติโยม ได้มาบวชอุปสมบทตี้นี่เน่อ ดังนั้นก็ประกาศ เอาละ อู้ ส่งสัญญาณไปตางบ้านหน่อย อ่ะ ก็อาจจะบ่เป๋นวิชาการนักเนาะ ก็อยากจะฝากหื้อหมู่เฮาอะ ถ้าเฮาถอดรหัสเป๋นนะ แม้แต่ลูกอะ อ้าว ลูก สมมุติว่าเฮาจะใจ๊ดนตรีบำบัดอะนะ ดนตรีบำบัด เฮาต้องเข้าใจ๋ศาสตร์เรื่องภูมิประเทศด้วยนะ ของเฮาเนี่ย ถ้าอู้เถิงภูมิประเทศก็คืออินโดจีนแม่นบ่ อินโดจีนก็คืออินเดียกับจีน โซนเนี่ยมันเป๋นโซนใก้เส้นศูนย์สูตร อู้ง่ายๆ ว่ามันจะฮ้อนแม่นบ่ โดยภูมิภาคนะ มันจะฮ้อน ดังนั้น ในเมื่อมันฮ้อนปุ๊บ เฮาจะสังเกตดนตรีอินเดียกับดนตรีจีน จะเข้หมู่นี่นะเนาะ ถ้าของเฮาเมืองเหนือก็สะล้อซอซึง มันเย็นนะ เพราะนะมันเย็น เพราะเขาเรียกว่านักปราชญ์ เขาเรียกว่านักภูมิปัญญาพวกนี้นะ ภูมิปัญญาปราชญ์เนี่ย ก็ต้องกึ๊ดว่า เอ๊ะ ในเมื่อภูมิศาสตร์ บริบท สิ่งแวดล้อมมันฮ้อนเนี่ย จะดนตรีบำบัดได้ต้อง มันฮ้อนนี่คือพลังหยาง แม่นบ่ ดังนั้นเวลาจะประดิษฐ์ประดอยหยังนะ มันต้องมีพลังหยินเปื้อ มันเหมือนกับเวลาเฮาแก๋งหน่อไม้เนี่ย หน่อไม้นี่มันมียูริกนัก แม่นก่อ เปิ้นก็จะมีหยัง ย่านางเอามาใส่ เปื้อหยัง ขับยูริก เนี่ยก็หยินหยาง เหมือนกับเฮาแก๋งแค ข่า มันฮ้อน แม่นบ่ เปิ้นก็จะเอาบ่าแขว้งกะ ถั่วกะ เอามาใส่ หยินหยาง ดังนั้นเฮาเถิงบ่ลุต๊องไง นะ บ่ลุต๊อง เหมือนกั๋นเนาะ มันเรื่องของดนตรีก็เหมือนกั๋น ถ้าผู้เป๋นป้อเป๋นแม่เข้าใจ๋ศาสตร์พวกนี้นะ มันใจ๊หื้อมันสุดยอดอะ มนุษย์เนี่ย มันมีได้ตึงนั้นอะ เถิงแม้มนุษย์ตึงวันนี้ถูกยั่ว ถูกยุ ถูกกระตุ้นจากแรง ความแรงตังหลายแลนะ แต่ชิงพื้นตี้หื้อได้ ซ้ำๆ สม่ำเสมอ เอาดนตรีก็ได้ ดนตรี ดนตรีพลังหยัง เอาพลังตี้เป๋นหยิน สะล้อซอซึงกะ เฮาบ่ใจ้ไปส่งเสริมหื้อลูกว่าต้องเด่นนะ ต้องเนี่ย เฮามุ่งเถิงว่าจิตใจ๋เนาะ ก็หื้อละอ่อนไปส่งเสริม หื้อละอ่อนเล่นดนตรี สะล้อซอซึงกะ ถ้าเล่นดนตรีประเภทสากลตะวันตกนะ ตะวันตกนี่เขาเป๋นเมืองหนาว แม่นก่อ ดังนั้นคีย์ดนตรีของเขานี่มันจะเร่าร้อนนะ ตึง ตึง ดูกีตาร์ ตึง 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 เพราะหยัง เพราะตี้ประเทศเขามันหนาว ดังนั้นมันต้องกระตุ้นหื้อเลือดได้ทำงานน่ะ เนี่ยนะ มันมีตี้มาตี้ไปของอี้ แล้วถ้าเฮาสังเกตก็ เวลาละอ่อนไปดูคอนเสิร์ตแอ๊ดคาราบาวกะหยังกะ มันกีตาร์ก๋องมันตึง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 เนี่ย มันตึงตี๋หัวกั๋นอย่างเดียวอะ ฮ้อนเจอฮ้อนน่ะ ตึงตะลึงซึงตึง เอาละ ตุ้มตั้ม ตุ้มตั้ม บ่มีหรอกตี้ไปฟังดนตรีสะล้อซอซึงยกพวกตี๋กั๋น มีนะ แม่นก่อ มีจะหลับอย่างเดียวอะ แม่นก่อ นี่ เฮาต้องเข้าใจ๋ศาสตร์พวกนี้ตวย ดังนั้น ในเมื่อเข้าใจ๋ศาสตร์พวกนี้ เฮาก็จะแบ่งเวลาว่า เอาลูก จะซื้อสะล้อซอซึงก็คุยกับไอ้บ้านสักอัน กับป้อก็ลงทุนเนี่ยกะ ต๋อน กิ๋นข้าวกิ๋นนี่แล้ว ก่อนลูกจะนอนกา หรือทำก๋านบ้านกา เอาสังยกกา แง่ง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  มันเป๋นวิถีโอบล้อม มันเหมือนเฮาปลูกต้นไม้ไว้รอบบ้านน่ะ ถึงแม้บ่ติดแอร์น่ะ อย่างน้อยสิ่งตี้เฮาลงทุนปลูกต้นไม้ดูแล เราจะรู้ตัวหรือไม่ก็ตาม มันฮู้สึกว่าร่มรื่น เหมือนกั๋น ดนตรีบำบัด สวดมนต์บำบัด กายภาพบำบัด กีฬาบำบัดเนี่ยนะ ลูกเฮาจะรู้หรือไม่ก็ตาม แต่มันได้ขัดเกลา ได้ขัดเกลา นี่สำคัญนะ ก็ขอฝากหื้อหมู่เฮาเนาะ มันเป๋นเรื่องของก๋านขัดเกลา กระบวนก๋านขัดเกลา จะเอาดนตรีก็ได้นะ แต่ตึงวันนี้เฮามันทิ้งละอ่อนสะเปะสะปะนะ ไปอ่าน ผมนี่ถึงแม้จะอยู่ประเทศไทยก็จริงนะ แต่ประเทศที่เขาสงบและพัฒนาแล้วเนี่ย เขามีวิธียังไง หนึ่ง ไปแอะกับคนไทยตี้อยู่ประเทศนั้นๆ พยายามศึกษา ถามนะ สอง ก็คือหาหนังสือมาอ่าน สาม ดูต๋ามคลิป ญี่ปุ่นเนี่ย ถึงแม้เขาจะอยู่คอนโดนะ วันเสาร์เนี่ยเป๋นวันของครอบครัว โอ้ คอนโดก็จริงอะ เขาทำกับข้าว เช็ดบ้าน ถูบ้าน ซักผ้า มีต้นไม้สองสามต้น มีบัวอันน้อยๆ อะ ตึงป้อ ตึงแม่ ตึงลูก ถือบัวตวยกั๋น ฮดน้ำ เพราะเปิ้นเข้าใจ๋ว่าก๋านตี้ได้ทำ มันเป๋นสายใย แม่นบ่ สายใยแห่งความฮัก เปิ้นบ่ได้กึ๊ดว่า อ๋อ แค่บัวอันเล็กนิดเดียว ถือคนเดียวก็ได้ แม่นบ่ เขาบ่ได้กึ๊ดประเด็นนี่ เขากึ๊ดว่านี่คือสายใย นี่สำคัญนะ แม้กระทั่งห้องโรงเรียนอัจฉริยะตี้ญี่ปุ่นน่ะ เฮาไปดูคลิปก่ะ โรงเรียนอัจฉริยะของญี่ปุ่นน่ะ เปิ้นใจ๊ห้องเฮียนนี่เป๋นทุกอย่าง สร้างทุกอย่าง สร้างผู้นำ สร้างความเสียสละ สร้างความเป๋นผู้ให้และก็เป๋นผู้รับ ดังนั้นในห้องเฮียนเนี่ย เฮียนปุ๊บเถิงเวลากิ๋นข้าว ละอ่อนอนุบาลนะ กิ๋นข้าวปุ๊บ ละอ่อนก็จะทำงานกั๋นตั้งโต๊ะ ตั้งโต๊ะ แล้วก็จะแบ่งละอ่อนเป๋นสองกลุ่ม เกิ่งห้องกลุ่มแรกก็จะเป๋นนั่งประจ๋ำตี้ แหมเกิ่งเนี่ยเป๋นคนตี้เสิร์ฟอาหาร แหมคนนึ่งเป๋นผู้นำสั่งก๋าน แล้ววันพูกมา คนตี้นั่งกิ๋นตะวาน่ะ เป๋นผู้ฮับน่ะ สลับกั๋นเป๋นผู้หื้อ เป๋นคนเสิร์ฟ นี่เปิ้นทำเป๋นวิถีชีวิต เอาไปดูเนาะ นี่คือญี่ปุ่นนะ ดังนั้นเป๋นเรื่องวินัยกา เรื่องน้ำใจ๋กา มีปัญหา แต่ของเฮาเนี่ย คุณธรรมจริยธรรมมีตั๋วชี้วัดเป๋น 20 30 เป๋น 5 60 โอ้โห ถี่ยิบ แต่เอาเข้าจริงๆ ไม่ได้เป็นวิถีชีวิต อ้าว อย่างโรงเรียนน่ะ เจ็ดห้องก็บ่ได้เจ็ด เป๋นเรื่องของภารโรง แม่นบ่ ล้างถ้วยก็บ่จะได้ล้างแล้วละอ่อนน่ะ ใจ๊คูปอง แม่นบ่ เอาคูปองไปซื้ออาหาร ซื้อได้ถ้วยมาปุ๊บ กิ๋นปุ๊บ ตั๋วใผตั๋วมันน่ะ กิ๋นปุ๊บก็เอาถ้วยไปวางตี้อ่าง เจ้าของอาหารล้างคนเดียว ไม่มีกระบวนการทางสังคมตี้จะ to share to care together อะ เห็นอกเห็นใจ๋ตี้ทำงานด้วยกั๋น มีไง แต่เฮาก็พยายามคุณลักษณะที่พึงประสงค์ของคนมีน้ำใจ มีความเสียสละ แต่วิถีชีวิตมันไม่ใช่อะ ตั๋วใผตั๋วมันอะ นะ แต่ญี่ปุ่นเนี่ยเปิ้นเข้าใจ๋รหัสอะ แล้วก็เปิ้นเน้นสามเรื่องอะ หนึ่ง ความแข็งแรง สอง มารยาท สาม ความรู้ มารยาทเนี่ยตั้งแต่น้อยๆ อะ ครูยืนอยู่หน้านะ ละอ่อนยังบ่ฮู้คิงหยังสักอย่าง คุณครูต้องอดทน เอาไปผ่อคลิปกะ ก๋านเจริญเติบโต ตี้เปิ้นวางคอนเซ็ปต์อยู่สามเรื่องอะ มารยาท ความรู้ และความแข็งแรง มารยาทเนี่ยครูดักอยู่หั้นนะ ละอ่อน เฮ้ย ละอ่อนครั้งแรกเป๋นอนุบาลเนี่ยนะ บ่ฮู้เรื่องฮู้ราวเนี่ย แต่คุณครูก็พยายาม บ่อยเข้า บ่อยเข้า ละอ่อนทำความเคารพซึ่งกั๋นและกั๋นนะ เข้าห้อง เคารพซึ่งกั๋นและกั๋นนะ เข้าห้อง แล้วก็รองเท้านี่ต้องเป๊ะ หันคนญี่ปุ่นตี้จะไปจัดอบรมหยังก็ เอาเจื้อกขึงนำกำ เรื่องระเบียบวินัยนี่เป๊ะ นั่นแปลกนะ ตี้เปิ้นมา คนญี่ปุ่นเอาคลิปออกต๋อนตี้ข้ามสะพาน อันม้าลาย สะพาน อันหยังก็ทางม้าลายประเทศไทยอะ คนญี่ปุ่นนี่หมายความว่าทางม้าลายนี่ก็คือคนสำคัญกว่ารถ แม่นบ่ ดังนั้นเจอทางม้าลายปุ๊บเนี่ย ถ้ามีคนมาเถิงตางม้าลายปั๊บ รถต้องจอด จะเมินแค่ไหนก็ต๋าม นี่คือญี่ปุ่น แต่คนไทยนี่ตางม้าลายก็คือ ญี่ปุ่นเขางงไง ต้องเอาชีวิตเกือบไม่รอดอะ เปิ้นว่า นี่คือประเทศไทยอะ เฮาก็เหมือนกั๋นนะ ต้องเข้าใจ๋ว่าเอากฎระเบียบของเปิ้นมา เฮาต้องเข้าใจ๋ เถิงวันนี้ตางม้าลายของเฮาเนี่ยเป๋นเพียงแต่สัญลักษณ์อะ แต่เอาเข้าจริงๆ วินัยในเรื่องของตางม้าลายนี่เนาะ ตางม้าลายก็คือถ้ามีคนมาปุ๊บนี่ รถต้องจอด คือคนสำคัญกว่ารถนะ ต้องให้ความสำคัญกับคนมากกว่ารถนะ คนมาเถิงปุ๊บตี้ตางม้าลาย เฮาต้องจอด อันนี้ยังปึ้งปัง ญี่ปุ่นงงเหรอ อันเกือบต๋าย เปิ้นว่ามาตางม้าลายตี้ประเทศไทย เกือบต๋าย นะ ตี้ผมไปอเมริกา อันตี้ อันถนนใหญ่มันจะมีไฟแดงอยู่ บางตี้มันมีถนนใหญ่นะ มันจะมีสามเนาะ แต่เปิ้นก็มีวินัยของเปิ้น เปิ้นจะเขียนกำว่าสต็อปก๋างถนนนะ สต็อปก็คือสต็อปแต๊ๆ หมายความว่าพอไปเถิงปุ๊บจะมีรถหรือไม่มีรถก็ต๋าม เปิ้นต้องหยุดก่อนนะ นี่คือกำว่าสต็อป ของเฮานี่ถ้ามีรถเนาะ เออ มีรถเนาะ มีตำรวจเนาะ ลุย เนี่ย ปึ้ง ปึ้ง แต่ตี้อเมริกาก็คือ ถ้ากำว่าสต็อปอยู่ปุ๊บเนี่ย เปิ้นก็ต้องหยุดก่อน หยุดปุ๊บก็ค่อยๆ วิ่ง แต่พอมีรถสองคัน ทุกคันสต็อปเหมือนกั๋นอะ เปิ้นก็ คนตี้สต็อปก่อนก็ค่อยๆ เคลื่อนก่อน นี่ เออ นี่กำว่าวินัย กำว่าน้ำใจ๋เนาะ อันนี้ก็เป๋นตางสังคมเนาะ สังคมเขาเรียกว่าสหธรรมนะ หนึ่งในวัฒนธรรม อ่ะ อู้ยาวไป สามีตีใหม่ๆ เขามีแล้วบัณฑิตจิตอาสา ก็คือจะต้องดูแลความสะอาดห้องน้ำสำหรับผู้คนมาใช้บริการ ก็ทำอยู่ประมาณปีหนึ่ง เคยล้างห้องน้ำมาก่อน เคย พูดง่ายๆ แล้วจะไปตีล้างห้องน้ำมาก่อน ก็เนื่องจากที่เราตัวเองเป็นเด็กบ้านนอก นี่นายอำเภอ ครับ ลักษณะงานตัวนี้เรามองว่าทุกงานมันมีเกียรติมีค่า ขอให้เราทำหน้าที่ให้ตั้งด้วยความตั้งใจ งานออกมามันก็จะมีเกียรติมีค่า โดยปริยายครับ นี่ เขินแน่ๆ เลย ไม่เขิน เรื่องปกติมันไม่น่าอาย สิ่งที่น่าอายมี เช่น ถ้าเราทำผิดกฎหมาย ทุจริต คอร์รัปชัน หรือผิดศีลธรรมเนี่ยน่าละอาย แต่ถ้าทำงานที่เป็นประโยชน์ ทำแล้วเกิดประโยชน์กับส่วนรวม ตัวเองไม่เดือดร้อน คนอื่นได้ประโยชน์ อันนี้เป็นความสุข บุคลิก ในวันนี้จะมาขอตรวจสอบ เนี่ย ดูบุคลิกของนายอำเภอนะ นะ เจ้ายศเจ้าอย่างนะครับ เนี่ย เป็นกันเอง อันนะ เป็นกันเอง เนี่ย เขาเรียกว่าบริการดุจญาติ แต่บ่ใจ้ไปก้าวก่ายนะ คล้ายๆ ว่า เออ ไปทักไปทาย หื้อกำลังใจ๋คนทำงานไป หื้อความเป๋นกั๋นเองกับจาวบ้านจาวจอง มีความสุข ติดต่อราชการ แต่เราจะทำยังไงให้ผู้มาติดต่อไม่ต้องกลัว จะให้เขาได้รับความสำเร็จ บรรลุเป้าหมายที่เขาอยากได้ โดยที่เขากลับแล้วเขายังคิดถึงเรา วันนี้มีโอกาสที่จะทำทุกเรื่องเลยนะ นะครับ ก็มีหลายกรณีนะ หมอเทวดาเนาะ เคยได้ยินข่าวว่า หมอเทวดา ดูวิธีคิดของเปิ้นนะ ทำไมทีมพยาบาลถึงเรียกว่าเป็นหมอเทวดา เพราะนายแพทย์สมเกียรติเขาเนี่ยทำงานอยู่โรงพยาบาลราชบุรีนะ นายแพทย์สมเกียรติ ปรากฏว่าใจ๊โทรศัพท์ก็บ่ต้องหรูนะ เปิ้นบอกว่าผมก็ไม่ได้ใช้อะไรเนี่ย ไม่ต้องมีออปชั่นชีวิตเยอะนะ บอกว่าแค่รับ แล้วปรากฏว่าผมไม่ต้องเปิดคลินิก เปิ้นก็คำนวณดูแล้ว ค่าขึ้นวอร์ด ค่าขึ้นเวรของท่านเนี่ย เหลือกิ๋นนะ นี่นะ ตี้เปิ้นบ่ได้เปิดคลินิกนะ แล้วพอบ่ได้เปิดคลินิก เปิ้นมีความคิดว่าจะใด เคสไหนที่ยังไม่เรียบร้อย ผมกลับมาบ้านปุ๊บ เออ คนนี้ยังน่าเป็นห่วงอยู่ 2-3 ทุ่ม เปิ้นก็จะ ทั้งๆ ตี้บ่ใจ้อันนี้ของเปิ้นนะ เปิ้นดูแล้วว่า เนี่ย พอบ่เปิดคลินิก พลังมันเหลือไงเนาะ ถ้าเปิดคลินิกก็อ่อนละ เพลียละอีกอะ แต่พอมันมีพลังเหลือปุ๊บเนี่ย เปิ้นไป แล้วย่อมปอเวลาไปประชุมตี้ไหน เปิ้นก็มักจะเข้าใจ๋ลูกน้องว่า อันมักคุณหมอสมเกียรติเนี่ย มักจะเอาสตางค์ฝากไว้ทีมพยาบาล ทำไมถึงฝากไว้ เปิ้นบอกว่า คนไข้คนไหนตี้อยากจะกลับบ้าน เปิ้นสมควรออกแล้ว บางทีบางคนเนี่ย ญาติบ่มาฮับ ก็สามารถใจ๊ตังค์ตี้คุณหมอเจียดเอาไว้หื้อเป๋นก๋องก๋างเนี่ย ก็สามารถส่งหื้อเขาไปปิ๊กบ้านได้ แต่ดูแลเขาส่งไปเถิงบ้าน ก๋ารถก๋ารา ย่อมปอ พอเขาได้ออกจากโฮงบาลไปเนี่ย เตียงก็ว่าง เนี่ย เปิ้นกึ๊ดดีนะ คุณหมอนะ เนี่ย ทีมพยาบาลเปิ้นก็มีความสุข ได้เจอเจ้านาย เจออันหัวหน้าว่า หมอเทวดา นายแพทย์สมเกียรติ นะ อันนี้ฮะนะ ดูวิธีกึ๊ดของมนุษย์เนี่ย ถ้ากึ๊ดในเชิงคุณธรรมนะ จริยธรรมมันจะเข้มแข็งเนาะ คุณธรรมจะเข้มแข็ง เอามาดูเฉลิมพล มาลาคำ นี่เนาะ บ่าเดี่ยวนี้เป๋นนายกแล้วนะ เฉลิมพลนี่ อันนี้ก็บ่ได้โลภจ๋น แบบว่า อู้ง่ายๆ ว่าจะหาเงินจ๋นบ่ อู้ง่ายๆ ฮู้จักปอเนาะ คือบ่าเดี่ยวเนี่ยเขาฮู้จักเก็บ มีรีสอร์ท เขามาเจ้า ก็โอเคแล้วเนี่ยนะ พอโอเคปุ๊บ ได้มาเป๋นต๋ำแหน่งป้อหลวงบ้าน ไปเล่นคอนเสิร์ต บ่เดือดร้อนเรื่องเงิน เนี่ย เฉลิมพลนี่แกเอาเงินไปยัดใส่โอ่งไว้น่ะ เนี่ย ได้ก้าติ๊บก้าหยังก้าตั๋ว เอาเงินไปใส่โอ่งไว้ ใส่โอ่งไว้ เดี๋ยวนี้ปรากฏว่าเงินเนี่ยมันเหลือ ดกมันเตน่ะ แป๋งละหอระฆังตี้วัดอะ ตี้วัดเกิดอะ ใหญ่ตี้สุดในประเทศไทย เนี่ย เฉลิมพล นะฮะล่ะ แต่บางคนมันจะย้านหรอก พอมีเงินปั๊บมันกึ๊ดเถิงเมียน้อยพ่อง มันก็กึ๊ดเถิงรถหรูพ่อง หนึ่งคัน สองคัน สามคันน่ะ มันจะกึ๊ดเปื้อส่วนรวมนะ บางคนน่ะ มีศักยภาพเต้าใด มันเป๋นสิทธิ์ของเฮาอะ ต๋ายไปมันจะนี่เนาะ ความสุขเต็มตี้ก่ะ บางคนกึ๊ดจะอั้นหรอก แต่มันความกึ๊ดจะอั้นน่ะมันผิดก่อ มันผิดหรอก แต่มันนำไปสู่ ความกึ๊ดบ่ใจ้กึ๊ดเชิงคุณธรรมเนาะ มันก็ก๋ายเป๋นสังคมจะได้ประโยชน์จากก๋านดำรงชีวิตของเฮามันน้อยนะ ถ้ากึ๊ดในเชิงคุณธรรม พลังพวกเนี่ย มันจะถูกใจ๊มา อู้ง่ายๆ บุญบารมีสังคมก็จะได้เปิดนะ อย่างเฉลิมพลเนี่ยนะ เฉลิมพล มาลาคำ นำเงินก้อนใหญ่ได้จากพวงมาลัยแฟนเพลง สร้างหอระฆังใหญ่ที่สุดในประเทศ ได้กระแสตอบรับจากแฟนเพลงใจบุญที่ร่วมทำบุญกับหมอลำอัจฉริยะ เฉลิมพล มาลาคำ กันอย่างล้นหลามเลยทีเดียวค่ะ ที่ล่าสุดก็ได้เผยคลิปวิดีโอผ่านทางเฟซบุ๊ก จงจิต มาลาคำ เผยให้เห็นภาพขณะ เนาะ ว่ามันอยู่ตี้วิธีกึ๊ดของเฮาตวยนะ ถ้ากึ๊ดปุ๊บเนี่ย มันจะส่งผลต่อพฤติกรรมนะ มันจะมีคุณธรรมหรือบ่มีคุณธรรม มันก็จะเป๋นเรื่องของเนี่ยตวยเนาะ อันนี้ก็แหมกรณีตั๋วอย่างนะ ตวยนะ ไหนนะ เดี๋ยวก่อน อ่ะ มาดูคลิปเนาะ คลิปเดี๋ยวหน่อย เก็บคลิปพวกเนี่ย มันส่วนใหญ่คลิปก็จะเป๋นคลิปธรรมะก็โหลดไว้ โหลดไว้นะ ก๋านหื้อ ผมไปอ่าน เด็กหญิงคนนึ่งเนาะ อยู่นี่หรือเปล่า เดี๋ยวดู เด็กหญิงคนนึ่ง เดี๋ยวก่อนเน่อ มันมีกรณีเด็กน้อย 100 ล้าน อันนี้ก็ประทับใจ๋เหมือนกั๋นนะ นี่มันเวลากึ๊ดในเชิงคุณธรรมเนี่ยเนาะ ผ่อเน่อว่า ขนาดละอ่อน 5 ขวบอะ สามารถทำความดีจ้วยเหลือเปื้อนมนุษย์อยู่ต่างทวีปอะ แอฟริกามันอะ เป๋นหลายหมื่นคนน่ะ นี่คือชื่อแคทเธอรีนน่ะ จื้อเด็กหญิงแคทเธอรีน วันนึ่งเนี่ย มาดูโทรทัศน์เนาะ พอดูโทรทัศน์ แม่ก่ำลังทำกับข้าวอยู่ แคทเธอรีนเนี่ยนะ ลูกสาวเนี่ย อันก็ก่ำลังดูโทรทัศน์ พอดีโทรทัศน์มันเป๋นสารคดีเกี่ยวกับแอฟริกา ในเนื้อหาก็คือเด็กแอฟริกาจะต๋าย 30 วิต๋ายหนึ่งคนนี่นะ เนี่ยกะ ออกข่าวนะ 30 วิต๋ายหนึ่งคน เนี่ย หันก่อ เนี่ย เฉลี่ย 30 วิจะมีเด็กคนนึ่งต๋ายเพราะไข้มาลาเรียหนึ่งคน เพราะเด็กหญิงแคทเธอรีนเนี่ย ได้เสพข่าวแค่เนี่ย เนี่ย คนมีบุญเนาะ คนมีบุญนะ ปรากฏว่ายกนับ ยกนิ้วมา ยกนิ้วขึ้นมานับนะ หนึ่ง สอง สาม สี่ ห้า นับหนึ่ง 30 เถิง 30 อะ คือ 30 วินะ แล้วตะโกนบอกแม่ แม่ รู้ไหม หนูนับนิ้ว 30 นิ้วเนี่ย 30 เนี่ย ถึง 30 เนี่ย เด็กแอฟริกาตายหนึ่งคนแล้วนะแม่ แม่ก็ย้อนถามว่า กับแม่อยู่ในห้องครัวนะ ทำไมเขาถึงตาย เป็นไข้มาลาเรีย ลูกสาวก็ถามว่า ลูกสาวก็ตอบเป็นไข้มาลาเรีย แม่ก็นะ อ๋อ ที่แอฟริกามันยุงเยอะ เอ้า ทำไมยุงเยอะ เขาไม่มีมุ้งหรือแม่ แม่ก็บอกว่า ประเทศแอฟริกาเป็นประเทศยากจน เขาไม่มีเงินซื้อมุ้งหรอก จบก๋านสนทนาอะ แต่ว่าแค่ฮู้ข้อมูลแค่เนี่ย ละอ่อนคนนี้กึ๊ดจะได้ฮู้ แม่ไม่รู้ แต่อีก 7 วันผ่านมา โรงเรียนโทรมาหา แม่ของเนี่ย เป็นผู้ปกครองเนี่ย แม่ของแคทเธอรีนใช่ไหม ลูกสาวของคุณไม่เอาเงินไปจ่ายที่สหกรณ์ 1 สัปดาห์แล้วนะ เป็นไปได้ไง ปิ๊กมาบ้านแม่ก็ถาม อันนี้โรงเรียนโทรมาหาแม่นะ ลูกไม่เอาตังค์ไปจ่ายที่สหกรณ์ใช่ไหม 7 วันแล้วเนี่ย แล้วเงินทุกวันที่แม่เอาให้เนี่ย ลูกเอาเงินไปไหน เอาไปจ่ายอะไร แคทเธอรีนก็เนาะ แม่ เป็นความจริงที่หนูไม่เอาเงินไปจ่ายสหกรณ์ เงินที่แม่เอาให้ หนูไม่ได้ไปซื้อตุ๊กตาบาร์บี้ ไม่ซื้อของขบเคี้ยวนะ แต่หนูสะสมเงินได้ 10 เหรียญแล้ว 10 ปอนด์แล้ว เป็นคนอังกฤษ 10 ปอนด์แล้ว พอจะซื้อมุ้งให้เด็กแอฟริกาไหม นะ ดูความคิดของละอ่อน แล้วดูบทสนทนาของแม่นะ ถ้าเป็นแม่บางคนเนี่ย พอเจอเหตุการณ์ตี้ตวาดใส่ลูกเลย แม่นก่อ อย่ามาเง่าแต๊เง่าว่า แม่เอาตังค์ไปซื้อกิ๋น อย่ามาเง่า แม่นก่อ แต่อันนี้พอลูก เป๋นโอกาสของแม่ตี้จะเติมอะ โอ้ย อย่างนี้หรือลูก ลูก โอ้ ลูกดีจังเลย ไม่เป็นไร ลูกอยากบริจาคมุ้งใช่ไหม เดี๋ยวแม่ลองเสิร์ชอินเทอร์เน็ตไปนะลูก นี่แม่สนับสนุนเลยนะ บ่ได้ด่าลูกนะ นี่สำคัญนะ กำอู้ตี้เชิงบวกนี่สำคัญ เนี่ย ผมว่ามันละเอียดอ่อนก๋านจะสร้างคนสักคนนะ มีครอบครัวนึ่งนะ นี่ผมเจอกับตั๋วเอง พ่อเป๋นวิศวกร แม่ทำงานอยู่พยาบาล พอดีพยาบาลไปปฏิบัติธรรมตี้วัดผมนะ ผมก็มักจะวิเคราะห์ประเด็นพวกเนี้ย พอดีว่างๆ แม่เปิ้นก็บอกว่า พระอาจารย์ บ่าเดี่ยวเนี่ยลูกข้าเจ้าอะ เฮียนอยู่สาธิต มช. แล้วปรากฏว่าบ่ลุกไปเฮียน แล้วต้องหื้อหนูเนี่ยโทรบอกตึงวัน ตึงวัน บ่อู้หยัง ยิ่งถ้ามีป้อก็สมัย ตึงบ่อู้หยัง เงียบอย่างเดียว ว่าผมนี่ก็พยายามมาเอาข้อมูลตี้แม่เปิ้นเล่าหื้อฟังเนาะ วันหลังเอาอย่างงี้กันแล้วกันนะลูกสาว เขามากับพระอาจารย์ วันเกิดก็ได้ อะไรก็ได้เนาะ ลองหาโอกาสมา ถ้าเขามาลำปาง ปรากฏว่าเป๋นได้จังหวะ พาทั้งพ่อทั้งแม่มา ก้มหน้าอย่างเดียวนะ ถามหยังก็บ่ตอบ ก้มหน้าอย่างเดียว พอดีเป๋นช่วงตี้แฟนมันน่ะไปเข้าห้องน้ำ ผมกระซิบบอกว่า เอาอย่างงี้ไหม มันมีปมบางปมมันอาจจะเกิดจากนี่ก็ได้ จากผู้ชายพ่อเนาะ เดี๋ยววันหลังโยมแม่ลองเอาลูกสาวมาสองคนดูเนาะ บางทีเขาอาจจะเปิดใจนะ แล้วปรากฏอย่างตี้ผมเอ๊ะเลยท่าน พยาบาลนี่ก็ปาลูกสาวมา ผมก็ถามว่า เป็นยังไงบ้างหนู มีอะไรเหรอลูกที่มันปม หนูไม่ชอบพ่อ เพราะทำไมหนูไม่อยากไปเรียน เพราะพ่อเนี่ย อันไหนที่เป็นความคิดของพ่อหนูจะต้าน คือไปเฮียนสาธิตเนี่ยคือเป็นความคิดของป้อ ดังนั้นเขาไม่รู้จะทำยังไงก็คือไปเฮียน เอา ส่งไปก็ไป นี่ก็คือไปเฮียน ต้องแม่ฮ้องหยังฮ้อง แล้วมันเกิดจากอะไรลูก มีวันนึ่ง ป้อไปส่งลูกสาวตี้โรงเรียนอัสสัมชัญนะ พอดีว่าในขณะตี้นั่งรถน่ะ อันลูกสาวหันหมาตี้ถูกรถจน แล้วลูกสาวก็ไห้ พอลูกสาวไห้ปุ๊บนะ ป้อว่าจะได มันเป๋นญาติเฮากา ไห้มันอะหยัง กำนี้ท่าน ตั้งหันมาเกลียดผ่อเลย แม่ญิงคนนี้ เนี่ย หันก่อ มันลึกซึ้งนะ บางครั้งนะ ถ้าป้อถือโอกาสเนี่ยนะ โอ๊ย ทำไมน่ารักจังลูกสาวพ่อ แม้แต่สัตว์ยังรักเลย ใจดีจังเลย โอ้โห ผู้ว่านาละอ่อนคนนี้นะ จะใจดีไป มันเหมือนส่งไม้ต่อ อันนี้มันไห้กับมันเนี่ย มันเป๋นญาติเฮากา ตั้งแต่นั้นมาเกลียดพ่อเลย นี่หันก่อ ปมนะนั่นน่ะ ระวัง ถ้าเด็กบางคนมีบุญเนาะ ถึงแม้จะ เฮาก็มีสักกี่คน ตี้อู้ลบแล้วเขามาตี๋เป๋นบวก แม่นก่อ มันก็มีบางคนน่ะ แต่มันสู้เรา เราไม่รู้ว่า ลูกเฮาได้ฮับข้อมูลอย่างอี้ปุ๊บเนี่ย มันซับซ้อนไง มัน พระพุทธเจ้านี่ตรัสไปแล้วว่ากฎธรรมชาติเนี่ยมันมีอยู่ห้ากฎ แม่นก่อ ถ้าเป๋นพืชเนี่ย เฮาคำนึงจะปลูกพืชหื้องามเจริญงอกงาม มันมีสามปัจจัยนะ สามอย่าง หนึ่ง พีชนิยาม สายพันธุ์ แม่นก่อ สอง อุตุนิยาม คำนึงถึงสภาพอากาศแวดล้อม สาม ธรรมนิยาม ก็คือสภาพปัจจัยต่างๆ ตี้จะทำหื้อต้นไม้งาม ปุ๋ยกา ดินกา แม่นก่อ แต่มนุษย์เนี่ย นอกจากสามกฎนี้ยังไม่พอนะ มันมีตี้ซับซ้อนกว่านั้นคือ จิตนิยามกับกรรมนิยาม เรื่องจิตกับเรื่องพฤติกรรม มันซับซ้อนข้ามภพข้ามชาติ ดังนั้นเฮาบ่ใจ้พระพุทธเจ้า พระพุทธเจ้านี่เปิ้นจะสอนใผนี่เปิ้นสแกนก่อน แม่นก่อ สแกนเหมือนหมอเนี่ยเปิ้นจะฮักษาเรียบร้อย เปิ้นเจาะเลือดเองเรียบร้อยเนาะ ว่า เออ เลือดเฮาเป๋นจาอี้นะ อย่างนี้หมอเปิ้นฮักษาได้เลย พระพุทธเจ้าก็เหมือนกั๋นนะ เวลาจะเตสน์ใผสอนใผ เปิ้นสแกนเรียบร้อย บุพกรรมเป๋นจาใด สภาพจิตเป๋นจาใด จริตเป๋นจาใด อย่างเฮาเนี่ย ดังนั้นในเมื่อเฮาบ่ใจ้พระพุทธเจ้า ผู้เป๋นป้อเป๋นแม่ ผมขอฝากนะ ประเด็นบางนะ คำพูด หรือแม้กระทั่งเทคนิคศาสตร์ศิลป์พวกนี้เนาะ เฮาต้องเฮียนฮู้กับละอ่อน แล้วก็มีศาสตร์หลายๆ ศาสตร์ตี้จะปั้นเด็ก อย่างอันนี้ อย่างกรณีแคทเธอรีนเนี่ย แม่เปิ้นกึ๊อู้บวกนะ บ่ได้ดุลูก ตี้ลูกอุตส่าห์แม่เอาตังค์ไปหื้อแล้ว บ่เอาไปจ่ายสหกรณ์ แม่กลับส่งเสริมเนี่ย เออ อย่างนั้นเหรอลูก ลูก เออ ตี้แท้ลูกเก็บตังค์ไว้เพื่อจะซื้อมุ้งเหรอ เดี๋ยวแม่เสิร์ชอินเทอร์เน็ตนะ เนี่ย พอเสิร์ชอินเทอร์เน็ตปุ๊บ เจอองค์กรการกุศลองค์กรหนึ่งเรียกว่า Nothing But Net ไม่ต้องการอะไรนอกจากมุ้ง แม่โทรหาเลย เนี่ย ลูกสาวฉันอายุเล็กและอายุน้อยเดียว ต้องการบริจาคมุ้ง แต่เขาสะสมเงินได้แค่ 10 เหรียญ บริจาคได้ไหม ตางปู๊นตอบมาว่า 10 เหรียญเนี่ย 10 ปอนด์เนี่ยได้หนึ่งหลัง แจ้งหื้อลูกสาวก่อน ลูก แม่ประสานมาแล้ว ได้หนึ่งหลัง แคทเธอรีนดีใจ๋แล้ว ดีใจ๋ ได้บริจาคมุ้ง ต๋อนหลังนะ แค่นั้นนะ ปรากฏว่าเพราะเป๋นเด็กดีเนี่ย แม่ ปรากฏว่า Nothing But Net เนี่ย องค์กรการกุศลเนี่ย ส่งโปสการ์ดมา ว่าคุณเป็นคนที่อายุน้อยที่สุดในการบริจาค แคทเธอรีนดีใจ๋ แม่เห็นไหม หนูได้รับใบประกาศ ต่อไปนี้ของอะไรในบ้านที่ไม่ใช้อะ แม่เอาไปขายไหม นะ เอาไปมอบเราเนี่ยนะ แม่ก็ไม่ปฏิเสธ ก็ไม่เป็นไรลูก แคทเธอรีนก็เอาขายของหน้าบ้าน ปรากฏว่า เราอย่าลืมนะครับ ถ้าส่งเสริมดีนะ มันส่งผลแต่คนใกล้ชิดด้วย แคทเธอรีนเริ่มแผ่จิตที่เป็นกุศลเนี่ย จิตดีงามไปหาน้องบ่าว ช่วยกันสิ เนี่ย เขียนโปสการ์ด โปสการ์ดวาดรูป น้องบ่าวมันเขียนจด เขียนพวกนี้ตวย แคทเธอรีนไม่หยุดแค่นั้นครับท่าน จ๋นเรื่องราวเนี่ย ปากต่อปาก จาวบ้านจาวจองว่า โอ้ ละอ่อนคนนั้นนะ ตั๋วน้อยเดียวบ่ดาย โอ้ ปุ้นบ่าเดี่ยวนะ ทำก๋านกุศล ดังเข้าไปเถิงหูบาทหลวงนั่น บาทหลวงอยู่โบสถ์อะ ในตี้สุดผู้ใหญ่ตังหลายเริ่มตี้แม่เนาะ เริ่มหนุนเด็กคนนี้นะ ผู้ใหญ่หื้อโอกาสอะ บาทหลวงบอกว่า แคทเธอรีน เนี่ย วันอาทิตย์คนมาโบสถ์เยอะ มาคุยนะ แคทเธอรีนมาป่าวประกาศ เนี่ย จ๋นได้เงินอยู่ นี่เดี๋ยวดูนะ เนี่ยท่าน แต่ผมก็จะรวบย่อเอานะว่า แคทเธอรีนไม่หยุดแค่นั้นครับท่าน เนี่ย พลังอะ ใครจะคิดว่าเด็ก 5 ขวบ ไปซอก บ่ใจ้แค่ไปอู้ตี้อันโบสถ์อย่างเดียวนะ แคทเธอรีนทำอะไรอีกครับ นี่ครับ ต๋อนนั้น 6 ขวบ ได้รับเงินบริจาค 6,300 กว่าเหรียญเนี่ย ธรรมะนะ และในที่สุด เธอเขียนจดหมายนะ ไปหาเบคแฮม เบคแฮมเป๋นคนอังกฤษเนาะ เบคแฮมก็เอา เนี่ย พ่อละอ่อนคนเนี่ยท่าน เนี่ย พลังเวลา พลังบุญ พลังพวกเนี่ย มันทำให้ศักยภาพด้านสติปัญญานะ มันถูก พูดยังไง มันเหมือนจะได้อะ เหมือนน้ำมันตี้มันโดนไฟเนาะ มันเกิดพลังมหาศาลนะ ละอ่อนคนนี้พอมันกึ๊ดจะหื้ออะ มันมีทักษะอะหยังตี้พอจะใจ๊ได้ มันเกินตั๋ว อู้ง่ายๆ นะ แต่ไม่ใช้พลังเกินตัวในทางที่ไม่ดี เขียนจดหมายไปหาเบคแฮมเนี่ย เบคแฮมก็เอาขึ้นเว็บไซต์ส่วนตั๋ว มันจะหยุดแค่นั้นนะท่าน แคทเธอรีนยังกึ๊ดต่อว่า เอ๊ะ มีใผพ่องตี้เฮาจะส่งสารไป ในตี้สุดแคทเธอรีนไปซื้อหนังสือป๊อปมา หนังสือป๊อปเนี่ยมันเกี่ยวกับคนดังทั่วโลกเนาะ หนึ่งในหั้นก็คือบิล เกตส์ครับ แคทเธอรีนเขียนจดหมายไปหาบิล เกตส์ เขียนว่าจะใดท่าน แค่บ่กี่ประโยค คุณบิล เกตส์ที่เคารพ ไม่มีมุ้ง เด็กแอฟริกาจะตายเพราะมาลาเรีย พวกเขาต้องการเงิน แต่เงินอยู่ที่คุณ แต่เงินอยู่ที่คุณ กำเนี่ยมันหันก่อ พอพลังจิตมันออกมาเนี่ย มันออกมาจากจริงใจอะ ภาษาดูไร้เดียงสา แต่มันกินใจด้วยนะ เนี่ยแคทเธอรีน แต่ปรากฏว่าบิล เกตส์ว่าจะใด บิล เกตส์อะ ผมได้รับใบประกาศเกียรติคุณพร้อมจดหมายฉบับหนึ่ง บอกว่าเงินที่ซื้อมุ้งให้เด็กแอฟริกาอยู่ที่ผม ถ้าผมไม่เอาเงินออกมาไม่ได้แน่ หันก่อท่าน บริจาค 3 ล้านเหรียญครับ 3 ล้านเหรียญมัน 35 บาทเนาะ มันก็ตก 100 กว่าล้าน เนี่ยเป็นที่มาของกำว่าเด็กน้อย 100 ล้านครับ เหมือนนางฟ้านั่นน่ะ เดี๋ยวเป๋นสาวแล้วนะ แล้วท่านรู้ไหม บิล เกตส์ไม่ใช่แค่บริจาคเงิน 3 ล้านครับ บิล เกตส์ออกทุนให้ไปทำสารคดีเด็กช่วยเด็ก แคทเธอรีนได้มีโอกาสไปตี้เขาส่งมุ้งไว้ให้ตลอด ในที่สุด มูลนิธิบิล เกตส์ออกเงินทำสารคดีเด็กช่วยเด็ก แคทเธอรีนจึงได้ไปเหยียบแผ่นดินแอฟริกา ตอนเธอเห็นพวกเด็กๆ เขียนชื่อเธอไว้บนมุ้ง พวกเขาเรียกมุ้งช่วยชีวิตนี้ว่ามุ้งแคทเธอรีน และเดี๋ยวนี้หมู่บ้านนี้เปลี่ยนชื่อเรียบร้อยครับ หมู่บ้านแคทเธอรีน เอาสักหมู่บ้านบ่ เอาสักหมู่บ้านบ่ จื้อหยัง ฮะ ทวี เอาเนาะ เอาแข่งแคทเธอรีนเนาะ หมู่บ้านทวี ถ้าจะดีฮะ นี่ตี้ผมเล่ามาเนี่ยเนาะ ถ้าพลังแห่งคุณธรรมมันเกิด มันไม่ใช่เปลี่ยนที่เฉพาะตัว ไม่ใช่เปลี่ยนเฉพาะครอบครัว บางทีมันเปลี่ยนโลกด้วย แม่นบ่ สำคัญนะ แต่มันอยู่ตี้ว่ามันเปลี่ยนเชิงโลกิยะ หรือเปลี่ยนในเชิงธรรมะ แต่ถ้าโลกิยะ อยากเล่าประวัติบางมุมตี้เปลี่ยนความคิดเกิดจากการเห็นเนี่ยนะ แคทเธอรีนนี่เกิดจากการเห็นนะ เห็นทีวีแม่นบ่ โฮอิจิโร่ ฮอนด้าครับ เจ้าของบริษัทฮอนด้า นี่ก็เห็นเหมือนกั๋น เห็นคนล้างมันแก๋ว เดินไปเดินมา โอ้ คนล้างมันแก๋ว ฮู้จักมันแก๋วก่อ ทวี ฮู้จักอยู่เนาะ อันนี้เป๋นคนตี้ไหน อ้าว ถามยังไง เจสัน มาปานเนาะ จะได้มาบวชนี่นี่ สมัครใจ๋หรือว่าโดนเปิ้นเลือกมา มีใผละ ก็จะได้ โอ้ ดีมาก สาธุ ทำงานอย่างนี้ เกษียณแล้วกา หรือจะได้ อ๋อ เกษียณละ แล้วเป๋นครูกา อ๋อ สาธุ สาธุ เนาะ อันนี้เหรอ อยู่ตี้ไหน ฮะ ลำพูน โอ้ ทำไมบวชอย่างเพ่ ข้ามถิ่นเนี่ย ทำงานเพ่แหละ หรือจะได้ อ๋อ อันนี้มา ไม่มีโควต้าอำเภอ มาสมัครเองใช่ไหม อ๋อ สาธุ สาธุ อันนี้เหรอ มีโควต้าจากอำเภอตำบลหรือเปล่า อำเภองาว เป๋นโควต้าแหละ ทำงานตี้ไหน ผู้ใหญ่บ้าน เออ เนี่ย เน่อ ฝากนะ ป้อหลวงบ้านมีโอกาส เต็มตี้ เอาไว้ ไว้หลายสักกำไรนะเน่อ เน่อ มีโอกาสแล้ว เต็มตี้ ขอหื้อมีความสุขกับก๋านทำงาน นะ มันยังนั่นนะ เออ วันก่อน เอ๊ะ แต่เจ๊าก่ะ เจอใผฮะ เออ ปู่จ๋ารย์ บ้านแพใต้ ไปฉันข้าวหั้นนะ ป้อหนาน เจอจะใดจะใด อย่ามาข้องแคล่ว อายุเต้าใด ผม 78 แล้วครับ คนเฒ่าบางคน 78 นอนบนเตียง แอะ แอะ แต่ป้อหนานขี่รถเครื่อง นึ่ง คล่องตั๋ว ก็เลยอู้ว่าเนี่ย ป้อหนานฮู้ว่าประโยชน์จากก๋านตี้เฮาทำงานสังคม เป๋นสัปเหร่อพ่อง ไปเปิ้นต้องก๋านไปอันหวังวัดงานวาเนี่ย มันเขาเรียกว่าบำรุงธาตุขันธ์นะ เคล็ดลับอย่างนึ่งนะ ออกจากบ้านทำงานสังคม เข้าชมรมคนดี มีศาสนาประจำใจนี่ เป๋นยาอายุวัฒนะ เน่อ เนี่ย แต่ถ้าบ่ทำตรงนี้นะ เดี๋ยวต๋ายมันต๋ายวะ หายมันหายวะ นี่แจ้งตั๋วเก่าตึงวัน ตึงวัน อันนี้อยากจะเล่าว่า เนี่ย เราเห็นหรือยังตี้ผมเล่าอันเรื่องแคทเธอรีนเนี่ย บางทีโทรทัศน์ตี้เชิงบวกอะ มันเปลี่ยนชีวิตเด็ก แล้วก็เปลี่ยนโลกด้วย เห็นไหม มันจะแน่นะ ดังนั้นเฮาต้องจัดสรรหื้อละอ่อนว่า เข้าไปอยู่ในบรรยากาศในสิ่งที่ดี อย่างหมอประเวศเปิ้นก็เล่าแล้ว ตี้ผมอย่างนี้นะ แต่ก่อนนี่ผมไปโรงเรียนน่ะ แม่เปิดหลวงพ่อพุทธทาสให้ ทั้งๆ ตี้เบื่อนะ มันก็ เจริญพร ไหว้สาเจ้า ได้ยินชัดแล้ว เดี๋ยวนี้สัญญาณเจ้า ตี้ไหนก็ ตี้เวียงหลวงพ่อ เออ ตะกี้นั่นแหละ เจ้า สัญญาณได้ยิน เออ ชัดแล้ว โห อัน ฟังแคทเธอรีนชัดก่อ จะฟังอยู่ จะฟังอยู่เจ้า เออ เออ เจ้าดีเน่อ เจริญพร อาจ๋ารย์บรรยายอยู่ เจริญพร เจริญพร บอกท่านศรัทธาญาติโยมเน่อ วันนี้อาจจะบ่สะดวกในก๋านฮับโทรศัพท์เนาะ เดี๋ยว อัน จะหมดเวลาละนะ นี่จะวิเคราะห์หื้อหมู่เฮาว่า เนี่ย แม้กระทั่งว่าแคทเธอรีนได้เห็นสารคดีตี้เชิงบวกอะ มันพลิกชะตาชีวิต บ่ต้องอย่างนัก เอ้า พระพุทธเจ้าของเฮาเนี่ย ตี้อยู่ในวังแม่นบ่ ตี้พลิกชะตาของเปิ้นแต๊ๆ ก็คือหยัง เสด็จไปประพาสป่าอุทยานนะ แล้วก็ไปเห็นคนแก่ คนเจ็บ คนตาย และสมณะ ใช่ไหม นี่คือมันเป๋นจุดพลิก จุดพลิก บางคนนี่พลิกชะตาด้วยก๋านเห็นนะ ดังนั้นเฮาอย่าไปกึ๊ดว่า เออ ลูกอยู่บ้านเน่อ บ่ต้องไปไหนอะ บางทีไม่ใช่นะ บางที 10 ครั้ง 20 ครั้งติด ดังนั้นคนญี่ปุ่นเนี่ย วันอาทิตย์เนี่ยมักจะพาลูกไปสวนสาธารณะพ่อง ไปพิพิธภัณฑ์พ่องนะ วันเสาร์เป๋นวันครอบครัว วันอาทิตย์เนี่ยเป๋นวันพักผ่อนนะ อะนะ เฮาตังหลายจะไปกึ๊ดว่า อ๋อ เขาบ่ชอบก็ใส่ไปเต๊อะ แต่บางทีมันเป๋นจุดพลิกชะตานะ บ่แน่นะ เหมือนโฮอิจิโร่ ฮอนด้านะ ตี้ผม ตี้พลิกชีวิตก็คือไปหันคนล้างมันแก้วอะ ยืนผ่อปุ๊บ โอ้ หันหัวมันแก้ว หัวตังบนจ๋มไปอยู่ตังลุ่ม หัวตังลุ่มลอยขึ้นมาข้างบน แค่เนี้ยท่าน เขาคิดว่าไงรู้ไหม ชีวิตเฮามันต่างจากหัวมันแก้ว มีขึ้นมีลง เฮาก็เหมือนกั๋น ตึงวันนี้ฐานะก็ยังบ่มั่งมีเต้าใด เหมือนหัวมันแก้วอยู่ตังลุ่ม แต่มันก็หัวมันแก้วมันจะอยู่ลุ่มตลอดนะ มันยังลอยขึ้นมาตังบน สักวันเฮาต้องรวยได้ก่ะ อะนะ นี่คิดแบบโลกๆ แต่มันก็คงมีคุณธรรมแฝง ทำให้ขยันหมั่นเพียรมุ่งมั่น มันก็ไปเลี้ยงละอ่อนตี้อู่ซ่อมรถ ครูพักลักจ๋ำเป๋นช่างซ่อม จากช่างซ่อมเป๋นเจ้าของอู่ จากเจ้าของอู่ก็มากลายเป๋นเจ้าของบริษัทดัง ฮอนด้า ตึงวันเนี่ย หันเนาะ นี่สำคัญ อย่างแม่ญิงคนนึ่งก็เหมือนกั๋นนะ อันนี้บ่ใจ้นิทานนะ เดี๋ยวไปผ่อผู้หญิง เด็กผู้หญิงคนนึ่งอะ เดี๋ยว มีหรือเปล่าตี้นี่ บางทีข้อมูลมันนักเนาะ เดี๋ยวดู เออ นี่ เนี่ย ผู้หญิงคนนึ่งนะ อันนี้กำอู้ของแม่ เนี่ยท่าน นี่ เนี่ย คนมีบุญนี่นะ บางทีก็กำบางกำของแม่เนี่ยก็พลิกชีวิต นี่หันก่อ ผู้หญิงคนนี้อายุ 29 นะ รวยพันล้านนะ คนมหาสารคาม ทำไมเปลี่ยนชีวิตได้ นี่กำอู้ของแม่ฮะ นี่ ผมอ่านมาหมดละเนาะ นี่ กำอู้ของแม่ ตี้ว่า อยู่ไหนเนาะ น่ะ นี่กำนี้นะ แม่ลำบาก ลูกยังมาขอเงินแม่ไปเที่ยวกับเพื่อนอีก แต่แม่ญิง ถ้าคนอื่นโขดเนาะ แต่อันนี้เขาฟังปั๊บ โอ้ แม่ลำบาก พูดออกจากปากเองนะ ต่อไปนี้หนูจะไม่ให้แม่ลำบากเองแล้ว นี่ดูผู้หญิงคนเนี้ย จับจุดกำว่าแม่ลำบาก เนี่ย ผมโน้ตไว้นี่ ตี้มันพลิกความคิด พลิกพฤติกรรมเขานะ แม่พูดออกจากปากเองนะ ต่อไปนี้หนูจะไม่ให้แม่ลำบากคนเดียว หนูจะลำบากกับแม่ฮะนะ เนี่ย ความคิดเปลี่ยน พฤติกรรมเปลี่ยน มันจะเป๋นอย่างนั้นนะ พอมันคิดบวกปั๊บ มันก็จะบุกนะ นี่ก็ต๋อนหลังมา ถังขยะอยู่ไหน ไปคุ้ยขยะ เพราะหยัง เสียงกำว่าแม่ลำบากมันก้องอยู่แล้ว แต่ก่อนเนี่ย แอ่วกับเปื้อน แอ่วกับเปื้อน ร้านใก้ๆ ตี้เปิ้น อันร้านขายเสื้อผ้า แต่ก่อนบ่สนใจ๋เลย พอกำว่าแม่ลำบากก้องอยู่ในหัว ป้า เศษผ้าเอาไปไว้ไหน หนูขอได้ไหม เอาไปเลยลูก ป้าจะเอาทิ้งอยู่แล้ว เอามาทำเป๋นดอกไม้ ขาย 4 บาท 7 บาท 10 บาท เดินทีละก้าว จ๋นเป๋นเจ้าของโรงงานผลิตสบู่ ผู้หญิงคนนี้เนาะ นี่ คณะพัดสอน ธนเศรษฐ์หิรัญ เพราะกำแม่ แต่บ้านผมอะนะ กำแม่เหมือนกั๋นนะ ลูกขวาย อยู่ ม.5 ไปต๋ายอะวะ มีลูกเหมือนมีนะ หื้อแม่ฮ้องตึงวัน แหมวันรถบีบแก๊กั๋นแล้ว แม่ฮ้องกั๋นแล้ว ตบประตู๋กั๋นแล้ว เงียบปิ๊เงียบปิ๊ง ต๋าหลอดป่องผ่อ หูฝานะ แขวนคอ ห้อยตรงเตง พังประตู๋เข้าไป เขียนจดหมายก้อมไว้บนโต๊ะ แม่ครับ ผมตายให้แม่แล้วครับ บ่ดอก นี่เขาเรียกว่าคนฮู้จักกึ๊ด มันก็มี มันก็ ดังนั้นถึงบอกไงว่า ป้อแม่ก็ต้องละเอียดหน่อย อยู่กับลูกก็ต้องวิเคราะห์ให้ดี แล้วมีสถานการณ์บางอย่างมันถูกเป๋นจิ๊กซอว์ได้ บางทีเรือนสามน้ำสี่ บางทีมันเป๋นทั้งหมดของชีวิตก็ได้ เรือนสามก็คือเรือนครัว เนาะ เรือนครัวนี่นะ บางทีป้อแม่ลูกเนี่ย สายใยแน่นแฟ้นก็เพราะห้องครัว เรือนอาศัย บางทีป้อแม่ลูกฮักกั๋นเพราะหยัง ได้เช็ดบ้านถูบ้านด้วยกั๋นตลอด ก็ได้ มิติพวกเนี้ยมันอยู่ที่ว่าเราจะหยิบมาใช้เป็นไหม เนี่ย เรือนสามน้ำสี่อะนะ เรือนครัว เรือนกายเนี่ย ซักผ้า ซักผ้าด้วยกั๋นนะ เรือนครัว เรือนอาศัยเนาะ อย่างผมเนี่ย สมัยน้อยๆ ต๋ำน้ำพริกกับแม่ หยังกับแม่น่ะ นั้นอยู่ไก๋บ้านเนี่ย ไปหันอะหยังตี้มันทำหื้อนึกเถิงอะ หันบ่านาวปุ๊บ ไปอยู่อมก๋อยอะ หันบ่านาวก็ยังนึกเถิงหน้าแม่อยู่ หันอะ นึกต๋อนไหนอะ แม่หื้อปาดนาวบ่อยเข้า บ่อยเข้า มันเป๋นสายใยนะต้านฮู้ก่อ มันเป๋นสายใย แต่ตึงวันนี้เฮาบ่ได้ปลูกสายใยไว้ตี้บ้านไง มันเหมือนมันอยู่คนละมุมอะ ป้ออยู่คนละมุม สังคมก้มหน้า มันก็ ป้อก็มีความสุขนะว่า เออ ดีละ เขาอยู่เนี่ย อยู่กับโทรศัพท์เนี่ย ขอคำแอ่วกับป้อ หาฮู้ไม่ฮู้อีกที ลูกเป๋นคนตี้ใจ๋ร้อนซะละ เพราะอยู่โลกกับโลกเสมือนจริง ฮู้แหมกำก็คือ เอาใจ๋ไปหื้อคนต่างจังหวัดเรียบร้อยแล้ว เพราะได้อู้กั๋นตึงวันเนี่ยนะ บางครั้งตี้ลูกหนีจากบ้านไป เพราะว่าฮู้อีกทีก็ลูกได้คุยกั๋นทุกวัน เพราะเราไม่ได้แย่งพื้นที่มาเนี่ย ไม่ได้ใช้กีฬา แลงมาจะตี๋แบดกับลูกกาเนี่ย จะร้องคาราโอเกะ ดนตรีบำบัดกา กีฬาบำบัดกา ศาสนาบำบัดกา ไม่เคยได้ใช้สิ่งเหล่านี้ หรือแม้กระทั่งศิลปะบำบัด ใจ้ไปเนาะ ก็ดังนั้นก็ขอฝากหมู่เฮานะ ในประเด็นเรื่องครอบครัว มันเป๋นเรื่องละอ่อน ละเอียดอ่อน อ่ะ มาดูเรื่องก๋านให้อีกสักหน่อย ดูเวลาหน่อยนึ่งเนาะ อยากหื้อสื่อธรรมะตี้ อ่ะ อันนี้ก็ดีเหมือนกั๋น เอามาดูคลิปของต่างประเทศหน่อย ผมตั้งชื่อว่าดีต่อดีเนาะ ดูแล้วก็ซึ้งดี มันซึ้งยังไงดูนะ มันธรรมะหลายๆ นัยยะอยู่ ดูมัน เขาเรียกว่าพลังเงียบเราเนี่ย บางทีเราจะรู้ตัวหรือไม่ก็ตาม คลิปเขาสถานการณ์นี้ก็คือเด็กเล่นสเก็ตบอร์ดเนาะ แล้วมาล้มนะ ต่อหน้าชายผู้เป็นกรรมกรก่อสร้างนี่แหละ เนี่ย อย่าลืมนะว่าพลังกดพวกเนี้ยเนาะ ตี้คนสักคนตี้แสดงมีน้ำใจให้กับเพื่อนมนุษย์เนี่ย อย่าคิดว่าไม่มีผลนะ มาดูคลิปนี้ มันดูมันฉาย มันสะท้อน กำลังถอดรหัสให้เราว่า อ๋อ จริงๆ แล้วไม่ว่าเรื่องดีหรือเรื่องร้ายเนี่ย เราส่งต่อไปยังอีกบุคคลหนึ่ง มันจะกลายเป็นพลังเงียบนะ ได้อีกคนหนึ่งได้ซึมซับ อู้ยังไง เป็นก๊อปปี้เนาะ เป็นก๊อปปี้ได้ มันเหมือนฟิล์มถ่ายรูปก็ได้เนาะ หรือเดี๋ยวนี้ก็เป็นเหมือนเนี้ยครับ เหมือนซิม เหมือนอย่างเนี้ยครับ นะ ถ่ายเหมือนกันเนาะ น้ำใจตี้ชายคนนี้ได้หยิบยื่นให้เด็กคนนี้นะ เดี๋ยวก่อน And I pray, don't take me soon, 'cause I am here. มันอาจจะจบแล้วเนาะ พฤติกรรมนะ แต่จิตใจเด็กคนเนี้ย มันเป็นพลังเงียบ ซึ่งเด็กคนนี้อาจจะไม่อะไรมาก รู้สึกประทับใจเท่านั้นนะ เดี๋ยวดูต่อว่า ถ้าเราตีความหื้อดีนะ ถ้าละอ่อนคนนี้บ่ได้ฮับน้ำใจ๋จากคนตะกี้นะ เขาอาจจะเฉยเมยต่อยายคนนี้ก็ได้ แต่ทำไมว่าจู่ๆ เขาหยุดแล้วก็พร้อมที่แสดงออกมา มันเป็นพลังเงียบแห่งน้ำใจที่เขาได้รับเมื่อกี้ มันดันให้เขา ซึ่งเขารู้ตัวหรือไม่ก็ตามนะ มันออกมา แต่ถ้าเขาคิดแหมมุมนึ่งอะ ถ้าเขาล้มแล้วบ่มีใผจ้วยนะ เขาผ่านยายคนนี้อาจจะเฉยต่อยายคนนี้ก็ได้ แต่อันนี้เขาไม่นิ่งดูดายนะ เป็นพลังที่มันส่งต่อ ส่งไม้ต่อ พลังแห่งน้ำใจ ส่งต่อไปยังยาย ยายคนนี้จะรู้ตัวหรือไม่ก็ตามนะ แต่ว่าประทับใจกับเด็กคนนี้ แต่ว่าสิ่งที่มันยังแฝงอยู่กับยายนะ อะไรไม่รู้ล่ะ พลังเงียบ คำว่าน้ำใจเนี่ยแหละ ดูสิว่ามันจะส่งเป็นพลังเงียบให้ยายคนนี้ได้แสดงออกมาเวลาอยู่ในสังคมยังไงเนาะ ผู้หญิงคนนี้เหมือนกับค้นหาเหรียญอะไรสักอย่างอะ ถามว่าถ้ายายคนนี้ไม่ได้รับน้ำใจจากเด็กน้อยนะ ยายคนนี้อาจจะเดินผ่านเฉยๆ รู้สึกเฉยๆ แต่พลังเงียบตรงเนี้ยมันถูกสะกิดให้ยายต้องทำอะไรสักอย่าง ซึ่งจะรู้ตัวหรือไม่ก็ตาม แต่มันได้คิดในเชิงคุณธรรม แล้วก็แสดง ตี้แต่ก่อนเฮามักจะได้ยินกั๋นเนี่ย สังคมแห่งน้ำใจ บ่าเดี่ยวเฮามักจะได้ยินว่าสังคมแล้งน้ำใจ นิ่งดูดาย เฉยเมย เพราะแต่ละคนไม่ได้แสดงออกถึงพวกเนี้ย ส่งรอยต่อ มันเหมือนเทียนเนาะ เทียนถ้าเฮาจุดหนึ่งเล่ม แล้วมันอยู่ในวงแคบๆ ไม่ส่งต่อนะ แสงเทียนนะ มันก็อยู่ในวงแคบๆ ของมัน แต่ถ้าเทียนเราจุดแล้วเนี่ย ยื่นต่อ ส่งต่อ ยื่นต่อ ส่งต่อ แสงเทียนมันจะเพิ่ม เพิ่ม นี่พลังความดีเนาะ ใผเป๋นผู้นำนะ ตีโจทย์พวกนี้ให้แตก เป๋น ผู้นำในแง่สาขาไหนก็ต๋ามเนาะ ในแง่ของเป๋นป้อหลวง เป๋นป้อกำนัน หรือเป๋นป้อในครอบครัว พลังพวกเนี้ยถอดรหัสให้ได้ แล้วก็พยายามแสดง มันจะมีคนที่ค่อยๆ มีร่วมมือเรา แล้วก็เอาเราเป๋นไอดอล เหมือนเล่าคืนตะวาตี้ป้อหลวงธีรพันธ์น่ะเนาะ ป้อหลวงธีรพันธ์น่ะ ผู้ชายคนนี้ได้รับน้ำใจจากผู้หญิงนะ จู่ๆ ก็มาแสดงน้ำใจต่อคนนี้นะ ซึ่งถ้าเขาไม่ได้รับน้ำใจจากผู้หญิง เขาจะเดินผ่านไปเฉยๆ ก็ได้นะ นี่พลังเงียบที่มันแฝง แต่มันกลับมี ในสังคมเขาเห็นชายคนนี้ แต่ก่อนเนี่ยเขาขี่รถเก๋ง เขาอาจจะมองแบบอะไรอะ ไม่สะอาดบ้างอะไรบ้าง แต่วันนี้เขาอาจจะรู้สึกว่า เอ๊ะ อยากช่วยคนที่หาเช้ากินค่ำ เกื้อกูลเขาหน่อย เห็นไหม เขาไม่ลังเล